마음이 있는 곳에 나의 마음이 있기를 원해요 아버지 당신의 눈물이 고인 곳에 나의 눈물이 고이길 원해요 아버지 당신이 바라보는 영혼에게 나의 두 눈이 향하길 원해요 아버지 당신이 울고 있는 어두운 목장에서 부모와 자녀가 함께 모여서 하나님을 향하는 모습 부모님의 하나님을 향하는 모습을 애들이 보고 아이들이 하나님을 향하는 모습을 부모들이 보면서 서로 배우고 나누고 기도하는 그것같이 좋은 모임이 없다는 느낌이 들어요 나의 온몸이 아버지의 마음 알아 내 모든 삶 당신의 삶 되기를 나의 온몸이 아버지 당신이 바라보는 영혼 나의 온몸이 아버지 당신이 바라보는 영혼 그의 내 собствен 지금을 향해 하나님의 삶을 향해 당신이 바라보는 영혼